దయచేసి ప్రతి సర్పంచ్ గారిని, ప్రతి ఎంపీటీసీ గారిని, ప్రతి మున్సిపల్ చైర్మన్ గారిని నేను చేతులెత్తి దండం పెట్టి మిమ్మల్ని కోరుతా ఉన్నా. హరితహారం ప్రోగ్రాం అనేది ఒక ఉజ్వలమైన ప్రోగ్రాం, చాలా పవిత్రమైన ప్రోగ్రాం. నువ్వు లక్షల కోట్ల ఆస్తి సంపాదించి నీ బిడ్డలకు, కానీ బతకగలిగే పరిస్థితి ఈ కదా. బతకలేని పరిస్థితులు నువ్వు ఏమిస్తే ఏం లాభం? ముందు తరాలకు మనం ఇచ్చే పెద్ద ఆస్తి గొప్ప ప్రకృతి సంపద, గొప్ప జల సంపద, గొప్ప ప్రశాంతమైన వాతావరణం, పరిశుభ్రమైన వాతావరణం. దాన్ని దయచేసి పల్లె ప్రగతి, పట్టణ ప్రగతిని కూడా ప్రతి ఒక్కరు అకుంఠిత దీక్షతో చేయాలి. దట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. పల్లె ప్రగతి, పట్టణ ప్రగతి, హరితహారం కార్యక్రమాన్ని ఒక సుదూర లక్ష్యాన్ని చేరుకోవడానికి ఒక అద్భుతమైన ఆకుపచ్చ తెలంగాణ. మునుపుండే నా ఊళ్ళపన్న చెట్లు ఇలా ఏ ఊరికి పోయినా చెట్లు కనపడుతున్నాయా లేవా? యాడికెళ్ళి వచ్చినాయి? స్వర్గంకెళ్ళి వచ్చినాయి. మనం పెడితేనే వచ్చినాయి కదా. కాబట్టి దయచేసి ఆ కార్యక్రమాన్ని మరింత పకడ్బందీగా, మరింత పట్టుదలతోని మీరు కొనసాగించాలి. ఇప్పుడు పల్లె ప్రగతి జరుగుతూ ఉంది. వేదిక నుంచి రాష్ట్రంలో ఉన్న 50 మంది ప్రజాప్రతినిధులకు నేను దండం పెట్టి చెప్తా ఉన్నా, ఇది చాలా ముఖ్యమైన విషయం, అతి ముఖ్యమైన విషయం, మన భవిష్యత్ తరాల భవిష్యత్ సంబంధించిన విషయం కాబట్టి దాన్ని చేయాలని చెప్పి నేను కోరుతా ఉన్నా.